허브의 여왕으로 불리는 라벤더가 보랏빛 꽃망울을 활짝 터뜨렸습니다. 진한 향기와 강렬한 색감에 관광객들의 발길이 이어지고 있습니다. 이상환 기자입니다. 꽃 이불을 덮은 듯 들판이 온통 보랏빛입니다. 지중해 연안이 원산지인 라벤더 재배 단지입니다. 마을 주민들이 하나 둘 심기 시작한 것이 어느새 4만 제곱미터로 늘어났습니다. 나들이 객들은 꽃길을 걸으며 라벤더의 색과 향에 흠뻑 빠져듭니다. 도심 속에서 벗어나서 힐링하는 기분이고 멋진 사진과 멋진 추억을 남겨가는 그런 기분을 느껴서 행복합니다. 입욕제와 오일 등 쓰임새가 많아 라벤더는 허브의 여왕으로 불립니다. 간단한 설명만 들으면 누구나 쉽게 천연 방향제 같은 가공품을 만들 수 있습니다. 일반 시중에 파는 방향제보다 너무 좋을 것 같아요. 일단은 건강에도 좋을 것 같고 친환경적으로 습기 제거제도 너무 효과가 좋다고 하니까 너무 좋은 체험이었던 것 같아요. 초여름 들판을 보랏빛으로 물들인 라벤더가 관광객들을 유혹하고 있습니다. KBC 이상원입니다.